안녕하세요, 슬림농어입니다. 제가 이제 조금 있으면 이제 겨울이 오고 이제 아침 저녁으로 춥잖아요. 그래서 이제 저희 엄마네 나무 보일러를, 화목 보일러를 손보려고 왔습니다. 자, 근데 이제 사람들이 이제 화목 보일러 하면 이제 어떻게 해야 오래 쓰는지 관리하는 요령을 잘 모르시는 분들 있잖아요. 그래서 오늘 이 영상을 찍습니다. 자, 이거는요, 이제 제가 이게 들고 온 거는 뭐냐면 화목 보일러 부식 방지제입니다. 녹 제거 하는 거고요. 이거는 이제 좀 이따가 이제 설명을 드리겠습니다. 자, 그리고 자기야, 이 화목 보일러에서 가장 중요한 게 뭔지 알아? 청소. 청소? 어디? 이 안에랑 여기, 다 청소해야지. 나 뉴스에서 이거 불나가지고 사람 죽는 것도 봤어. 불이 왜 나는 건데? 그건 모르겠네. 자, 불이 왜 나느냐면요. 자, 보일러에서 이제 화목 보일러 같은 경우는 관리할 게 많은데 잘 모르시는 분들이 있어요. 뭐 여기에 타르가 끼니까 타르를 깨끗이 청소해야 된다. 목초액이 이 속으로 들어가면 녹이 나서 다 삭아버린다. 이 부식 방지제는 1년에 한 번 써야 된다. 그런 말이 많은데요. 제일 중요한 거는 저는 이렇게 생각을 합니다. 다른 사람들은 이제 어떻게 생각할지 모르겠는데 저는 바로 이 연통입니다. 연통이 그 속 안에 이제 끈 같은 게 껴갖고 점점 막혀. 사람으로 치면 혈관이 막히는 것처럼 이게 점점 막혀지다가 여기서 강제로 다 바람을 불어가지고 떼어주는데 여기가 막혀가지고 연기가 들러가잖아. 그렇게 되면 어떻게 되냐면요, 잘못되면 이 보일러가 폭발해갖고 불이 나요. 제가 그런 거를 이제 주위에서도 몇 번 봤고요. 뉴스에서도 많이 봤어요. 그래서 이제 제일 중요한 거는 다른 거 다 필요 없어요. 다른 거는 목숨하고 연관되지가 않았는데 이 연통 하나만큼은 연기가 빠져나가는 라인만큼은 철저하게 관리를 해주셔야 돼요. 1년에 적어도 최소한 한 번, 두 번, 세 번은 해주셔야 됩니다. 자, 한번 때려볼게요. 소리 한번 들어봐. 어때, 소리가? 소리가 봐, 소리가. 퉁퉁퉁. 퉁퉁 그러지. 그리고 저기 뭐 장풍 나와. 여기에, 이런 재 같은 게 많이 막혀 있어서 그러는 거야. 그럴 때는, 소리가 많이 떨어져야 돼요. 막 나와. 보이지? 막 나와. 헐! 오호. 결국은. 그러니까. 엄청 많이 나오네. 봐봐, 여기. 엄청 많이 나와. 나 청소를 안 했으면 이렇게 많이 나올 거요. 무서워. 하는 거 못 봐. 1년에 한두 번 해, 계속. 자기야, 소리가 아까보다 낮았어. 맑은 소리, 고운 소리가 나지? 자, 퉁퉁 일단요, 소리가 제일 중요한 연통을요, 이제, 부직갱이로 후드럽 해가지고요, 맑은 소리, 고운 소리가 날 때까지 두들겨 패주면 다, 이제, 재들이 나옵니다. 자, 그리고, 요거는, 봐봐요. 이거는 이제, 나무를 태울 때 이제 목효액이 이 구멍을 통해서 이 통으로다가 받치는 거예요. 받치는 건데 또 만약에 이런데 재 같은 게 많이 쌓이게 되거나 그러다가 여기 목효액이 빠져나가는 구멍이 막혀요. 만약에 막혔어요. 막히게 되면 이러다가 봐봐요. 여기가 막히게 되면 어때? 목초액이 넘쳐서 일로 흐른단 말이야. 흘러서 이 속으로 들어가잖아요. 그럼 1년도 못 쓰고 빵꾸가 나요. 그래서 이제 제일 중요한 거는 연통을 깨끗이 해야 된다. 이건 목숨하고 관련이 돼 있으니까요. 그리고 이제 또 이제 목초액이 이제 제대로 흘러나갈 수 있도록 꼭
이렇게 돼 있는 것만 아니고 종류가 되게 많은데 저희 건 이렇게 돼 있어요. 그래서 이제 목초액이 다른 방식으로 빠져나가도 목초액이 이 보일러 속 안으로 절대 들어가게 해서는 안 됩니다. 왜? 1년 안에 빵꾸 납니다, 그거. 그러니까 무조건 목초액 관리를 또 철저히 해주셔야 되고요. 봐봐, 아우, 많이 나왔지? 야, 진짜 잘했어. 이거 청소 안 해주면 진짜 큰일 나요. 여기도 많이 나왔고, 여기도 진짜 많이 나왔어요. 반대쪽에도. 여기 위에 떨어진 것도 많고요. 그래서 이제 연통을 먼저 청소를 해주고, 일단 목초액이 이제 빠져나갈 수 있는 구멍을 깨끗이 뚫어주고요. 그리고 이렇게는 여기까지 빠져나갈 건 다 한 거 아니야, 연기는. 그리고 여기 배 같은 거를 딱 깨끗이 한번 해주고. 어마어마하게 나온다. 야, 장난한다 이거. 작년 거지만. 여기 보면 이제 이런 오래된 타르 같은 게 있잖아. 어? 어우, 이건 뭐 끔이야. 왜 안 떨어져? 떨어졌다. 이런 게 달라붙으면, 뭐 이런 게 녹이 난다고 막 다 떼어주는데, 별로 그런 거 같지도 않아. 아까 제가 이제 이 정도 되면 이제 청소를 거의 다 했고요. 이제 잠시 후에 이제 요거를 이제 부식 방지제를 넣을 건데요. 이제 어떻게 이제 하는지 잠시 후에 한번 보여드릴게요. 어디다 넣을까 그걸? 기다려봐. 그러기 전에 이제 이 화목 보일러를 이제 제가 이제 아는 형님하고 화목 보일러를 쓸 때는 뭐 이렇게 해라 한번 영상을 올린 적이 있는데 다시 한번 말씀을 드리겠습니다. 못 보신 분들을 위해서요. 저희 엄마네가 지금 현재 돌리고 있는 게 한 15평 정도 되고요. 불을 다 열었을 때 거의 한 25평 정도 돼요. 근데 이 보일러는 45평짜리입니다. 왜 이걸로 놨냐면은요, 이게 보일러가 조그맣잖아. 조그마면은 어때, 나무를 계속 넣어야 돼. 계속 넣어야 되고, 또 이제 화실 있잖아. 화실 입구도 작아요. 작아서 나무도 자주 넣어야 되고, 화실이 작아서 나무 넣을 때도요, 큰 통나무 있잖아요. 큰 통나무 같은 경우는 많이 빼겨야 되고, 잘 안 들어가니까. 그리고 물을 있잖아요. 뜨거운 물을 쓸 때도 어때요? 적게 쓰겠지. 조금밖에 안 나와. 근데 저희 엄마네는 한 10몇 평, 20평 떼는데 40평짜리 양보일러 갖다 놨잖아요. 그러면 입구가 봐봐. 여기가요, 한 50cm는 될 것 같은데? 어지간히 큰 나무는요, 뽀개지 않고도 다 들어가. 다 들어가서 좋고요. 한 번에 불을 확 떼놓으니까, 어때? 방언이, 만약에 한 15평을 데피는데 40평짜리가 들어가 있으니까요, 한 번 싹 데펴놓으면 여기 뜨거운 물이 계속 저장돼 있어요. 그래서, 어때? 나무도 방도, 식으면 여기 있는 거 물로 다 돌리고, 또 식으면 또 돌리고, 또 한참 있다 나무 타고, 그러니까요, 나무를 넣을 때도 이제 한 번에 왕창 넣고 자주 넣지 않아도 돼요. 저희 경우는요, 아침에 쬐끔, 저녁 때 가득, 아침에 쬐끔, 저녁 때 가득, 하루에 딱 2번씩 나무를 넣고 있고요. 이제 저희가 이제 보일러가 크기 때문에 뜨거운 물 있잖아요, 온수를 쓸 때도 그거는요, 10사람, 20사람이 와도요, 계속 쓸 수가 있어요. 아무리 많이 뜨거운 물을 써도 뜨거운 물의 온수가 딸리지가 않아요. 그래서 좋습니다. 자, 보일러를 넣을 때는 한 치수에서 한 2치수 큰 거를 놓으시는 게 진짜 유리하고 좋습니다. 제가 얼마 전에 이 기름 보일러하고 이 화목 보일러하고 라인을 배관도를 한다고 했는데요. 이게 제가 직접 소치를 한 거거든요. 이것도. 그래가지고 근데 제가 못했어요. 왜냐하면은 이걸 다 풀어야 돼요. 다 풀었다가 다시 감아야 되는데 그래갖고 아직 못했고요. 이거는 진짜 다음 주 정도에 진짜 꼭 해야지 한번 한다고 했으니까. 자, 오늘은 청소하는 거, 그리고 다음번에는 다음 주나 한 열흘 정도 그 정도 되면은요, 이 배관들을 꼭 한번 하겠습니다. 일단 이 부식 방지제를 교환을 하기 전에 일단 이 보일러랑
이 방 있잖아, 방 라인에 있는 물을 다 빼줘야 돼. 그래야 보일러를 오래 쓸 수 있어요. 왜냐면 저희 이 보일러가 제가 올해 한 7년째가 그렇게 쓰는데 1년에 한 번씩은 이 부식 방지제를 사용하고 있습니다. 자, 그렇게 해야 이 보일러 라인에 이제 거기도 이제 찌꺼기나 녹물 같은 게 쌓이잖아요. 그러면은 방도 덜 따뜻해지고 이제 녹물이 계속 쌓이게 되면 이런 화목 보일러 같은 거요 금방 녹슬어 가지고 오래 못 씁니다. 그래서 이 부식 방지제를 꼭 사용하시는 게 저는 진짜 좋다고 생각합니다. 저는 1년에 한 번씩 꼭 이거 말 버벅대는 거지. 1년에 한 번씩 꼭 이제 이거를 보충을 해주고 있습니다. 자, 일단 이 보일러랑 연결을 하고 이제 방에 있는 온수를 한번 빼보겠습니다. 빼기 위해서는 이제 여기가 물이 빠져나갈 출구, 여기가 입구니까요. 입구 쪽을 열어서 그럼 여기다 쏟아져? 여기 여기 밑으로 쏟아져? 그냥은 안 쏟아지지. 어떻게 해야 돼? 모다를 돌려야지. 아, 그러면 쏟아지는 거야? 헐. 봐봐, 가까이서 봐봐. 녹물이다. 아우, 누런 물이네. 물이 노란 게 보이나? 미르시리한데? 자, 그리고 여기서 이 보일러 전원을 켜주면 저기 이 보일러로 들어가는 물이 나오게 됩니다. 안 나와. 오. 새빨간 녹물이 나온다. 새빨개지. 아이고. 아우, 진짜 찔한데? 야, 이거 봐. 심하다. 자, 일단 방에 있는 물들을 다 빼줍니다. 이렇게 저게 난방을 할 때 계속 돌다가 한 구택에서 쌓이게 되면 이 온수가 방바닥으로 흐르지 않기 때문에 덜 따뜻해지는 거야. 그래서 꼭 청소를 해줘야 돼. 저 안에 물 흘리면 안 되는데, 묻은 데는데. 자, 이게 한참 빠졌는데요. 이제 거의 다 나왔습니다. 자, 나왔으면 일단 보일러를 또 끄고 수납 모달을 끄고요. 다시 물을 한번 더 채워줍니다. 지금 보일러 속에 지금 물을 한번 다시 채워줍니다. 자, 이렇게 2번에서 한 3번 정도를 해줘야 여기가 맑은 물이 나올 때까지 물을 계속 여기다가 보충을 하고 물 한번 빼주고 또 여기 다시 보일러에 물을 받아주고 다시 한번 빼주고 이런 식으로 여기 최대한 깨끗한 물이 나올 정도로 일단 받아줍니다. 물 다 나왔어. 빨리 나와봐. 뭐 하는 거야 지금? 줘봐. 깨끗한 물 나온다. 일로 와봐. 이제 깨끗하네. 일단 되게 오래 걸리네. 어찌? 이거 물 갈다가 오늘 반나절 갔어요. 반나절. 그러니까. 지금 6번째 가렸는데 작년에 관리를 안 했나? 제 생각이 안 나네. 일단 이제 전원을 끄고요. 이제 수납 모달을 끄고 다시 6번째 갈았는데요. 물이 이렇게 깨끗한 없어. 어디 갔어? 깨끗했어. 이걸 껐구나. 깨끗한 물이 나올 때까지 이제 계속 받고 빼주고 한 6번을 했습니다. 6번. 다시 한참 좁았네 아주. 졸려 죽을 것 같아. 나 지루해 죽는 줄 알았네. 아니 무슨 이게 보일러가 온수통이 크니까 그래, 온수통이 커가지고 청소해 주는 데만 반나절 걸리네. 라인을 다시 잠가 주고요. 물을 다 잠근 상태에서 다시 물을 한번 가득 채워줍니다. 그건 어디요? 자, 이제 물을 깨끗이 교환을 하고 이제 라인을 다시 연결했잖아요. 그리고 이제 거의 다 받쳤습니다. 여기 다 보시면 화목 보일러 부식 방지제 이렇게 써 있죠.
자, 이걸 넣어야 이제 보일러가 녹이 나지 않고 오래 사용할 수 있습니다. 다 넣어야 돼? 그럼 다 넣어야지. 이거에 맞게 사온 건데. 있잖아요. 이 부식방지제를 사용하지 않으면 아마 한 몇 년 못 가서 이게 속에가 이제 부식이 나고 녹이 나고 그래서 보일러도 오래 못 쓰고 이제 속에 물을 이제 난방수를요 교환을 해주지 않으면 그 호스 같은 데가 이제 혈관이 막히는 것처럼 막혀가지고 방이 덜 따뜻할 수가 있어요. 그래서 이제 1년에 한 번은 이렇게 이제 청소를 한 번 해주고 이제 이 부식방지제도 1년에 한 번씩 넣어주는 게 좋을 것 같습니다. 자, 그리고 이제 제가 다시 한번 강조를 했는데요. 네, 10번을 해도 20번을 말을 해도 이제 과하지 않은 게 안전이잖아요. 안전을 위해서는 항상 이 연통이 제일 중요하다. 맑은 소리, 고운 소리가 날 정도로. 아우, 드무셔. 아우, 맑어. 자, 이거 맑어? 한 맑다고 해, 그냥. 맑지? 탁탁. 자, 이런 이제 연통을 깨끗이 최대한 해주고요. 제일 중요한 게 연통. 그리고 이제 보일러를 오래 쓰고 싶다. 그러면 물을 1년에 한 번 쫙 빼주고 부식방지제를 넣어라. 그리고 이제 이런 목초액이 새는 데가 있으면 최대한 새지 않게 해줘라. 자, 그리고 화실 최대한 깨끗하게 해줘라. 그러면은요, 그렇게만 사용하시면 나무 보일러 진짜 한겨울 따끈따끈하게 안전하게 사용할 수 있습니다. 자, 이렇게 이제 다 이제 부식방지제까지 넣었으니까요, 이 전원을 켜서. 물 다 안 받아주는 거 아니야? 괜찮아. 물 거의 다 받아줬어. 물 거의 다 받아줬으니까요, 지금 순환모다가 계속 돌고 있어요. 돌아서 이 부식방지제가 또 골고루 섞일 수 있도록 이제 해주시면 됩니다. 자, 다 이제 끝났으니까, 아우, 저희 집사람하고요, 저하고요, 졸려갖고 죽을 뻔했어요. 꾸벅꾸벅 졸고. 자기도 졸었지. 자, 그럼 한번 테스트 한번 해볼게. 자, 물도 이제 거의 다 받쳤으니까 한번 이제 테스트를 한번 해봐야죠. 이제 물도 순환도 제대로 한번 시켜주고. 아우, 매워. 아우, 맨날 연기 먹어. 자, 지금까지요, 지금까지 화목보일러를 어떻게 하면 오래 쓰고 어떻게 하면 안전하게 쓰는지 관리 요령에 대해서 잠깐 영상으로 보여드렸습니다. 아, 자, 오늘 또 빨리 이거 또 편집해서 후딱 올리고 또 모임 가야 됩니다. 자, 그러면 여기서 이만 마치겠습니다.